స్టైలిష్ స్టార్ అల్లు అర్జున్ ఫ్యామిలీకి సోషల్ మీడియాలో ఎంత ఫ్యాన్ ఫాలోయింగ్ ఉందో ప్రత్యేకంగా చెప్పనక్కర్లేదు. అల్లు అర్జున్ భార్య స్నేహారెడ్డి తమ పిల్లలకి సంబంధించిన క్యూట్ మూమెంట్స్ని ఎప్పటికప్పుడు సోషల్ మీడియా వేదికగా షేర్ చేస్తూ ఉంటారు. అయితే అల్లు అర్జున్ కూతురు అర్హాని కూడా సోషల్ మీడియాలో చాలామంది చాలా ఇష్టపడుతూ ఉంటారు. అయితే అర్హ పాప ఈరోజు తన 8th బర్త్డేని సెలబ్రేట్ చేసుకుంటుంది. అర్హ బర్త్డే సందర్భంగా తనకి బెస్ట్ విషెస్ వెల్లువెత్తారు. అల్లు అర్జున్ ఫ్యాన్స్ అంతా అర్హకి తమ క్యూట్ విషెస్ని తెలియజేస్తూ కామెంట్స్ పెడుతున్నారు. రీసెంట్గా అల్లు స్నేహారెడ్డి అర్హకి సంబంధించిన కొన్ని క్యూట్ ఫొటోస్ని షేర్ చేసింది. ఆ ఫొటోస్ ప్రస్తుతం నెట్టింట్లో వైరల్ అవుతున్నాయి. వాటిని మీరు ఈ వీడియోలో చూడొచ్చు. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.